އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަން އިސްމާއިލް ރަޝީދު. އެންމެ ފުރަތަމަ ބަލާލަނީ ފާހަގަކޮށްލެވޭ މުހިންމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލުގަ ފާހަގަކުރެވޭ މުހިންމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދު ރާއްޖެ ގެނައުމަށް އިންޓަޕޯލް ރެޑް ނޯޓިސް މިހާތަނަށް ނެރެފަ ނުވާނެ ކަމަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދު ވިދާޅުވުން. ކުޑަކުދިން ބަންދުކުރަން އެކަށީގެންވާ ގޮތަށް ހަދާ ޖަލު އަންނަ ޑިސެމްބަރު މަސް ނިމުމުގެ ކުރިން ނިމޭނެ ކަމަށް ހޯމް މިނިސްޓަރ އިމްރާން ޢަބްދުﷲ ވިދާޅުވި ޚަބަރުގެ އިތުރުން، މާލޭގަ ހުރި ޖަލުގެ އެނެކްސެއްގެ ގޮތުގަ ބޭނުންކުރަމުން އައި ބަޔަކީ ޖަލެއްގެ ގޮތުގަ މީހުން ބޭތިއްބުމަށް އެކަށީގެންވާ ތަނެއް ކަމަށް ނުވާތީ، އެތަން މިހާރު ވަނީ އަޕްގްރޭޑް ކުރެވި 50 މީހުން ބަންދުގަ ގެންގުޅެވޭ ގޮތް ހަދާފަ ކަމަށް މޯލްޑިވްސް ކަރެކްޝަނަލް ސާވިސުން ބުނި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށްވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނޫން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. އެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. މިހާހިސާބުން ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދު ރާއްޖެ ގެނައުމަށް އިންޓަޕޯލް ރެޑް ނޯޓިސް މިހާތަނަށް ނެރެފަ ނުވާނެ ކަމަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދު ވިދާޅުވެއްޖެ. އަލީ ވަހީދުގެ މައްޗަށް ހިންގާ ޝަރީއަތުގަ ބައިވެރިވާން ރާއްޖެ އައުމަށް ސުޕްރީމް ކޯޓުން ޗިޓް ފޮނުވުމުން ވެސް ރާއްޖެ ނައިސް ކޯޓުގެ އަމުރަށް ގޮންޖަހާ، ރާއްޖެ ވަޑައިގެންފަ ނުވާތީ އަލީ ވަހީދުގެ މައްޗަށް ކޯޓުގެ ހުރުމަތް ކަނޑާލުމާ ގުޅިގެން ކުރި 2 މަހާ 12 ދުވަހުގެ ހުކުމް ތަންފީޒު ކުރުމަށް އޭނާ ހާޒިރުކުރަން ކަރެކްޝަނަށް ކޯޓުން އޮތީ އަމުރުކޮށްފަ. އެ ހުކުމް ތަންފީޒު ކުރުމަށް ފުލުހުންގެ އެހީއަށް އެދޭނެ ކަމަށް މޯލްޑިވްސް ކަރެކްޝަންސް އިން ބުނެފަ ވަނިކޮށް، ފުލުހުން މިދިޔަ އޮގަސްޓް މަހުގެ 15 ވަނަ ދުވަހު ބުނީ އޭނާ ގެނައުމުގެ މަސައްކަތް ކުރަމުންދަނީ އެ ހުކުމް ތަންފީޒު ކުރުމަށްޓަކާ އިންޓަޕޯލް މެދުވެރިކޮށް ކަމަށް. އަދި އެކަމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަމުންދާކަމަށާ ފުލުހުންގެ ފަރާތުން ޕޮލިސް ޓު ޕޮލިސް ކޯޕަރޭޝަން މެދުވެރިކޮށްވެސް އިތުރަށް ކުރަންޖެހޭ ކަންކަން ކުރަމުންދާކަމަށް ފުލުހުން އޭރު ބުނެފަވޭ. ހޯމް މިނިސްޓްރީން މިއަދު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ނޫސްވެރިޔަކު ވަނީ އަލީ ވަހީދު ރާއްޖެ ގެނައުމަށް ކޯޓުން އަމުރުކޮށްފަވާތީ، ކަރެކްޝަންސުން ފުލުހުންގެ އެހީތެރިކަމަށް އެދިފަވާއިރު މިހާތަނަށް އޭނާ ހޯދައިގެން ރާއްޖެ ގެނެސް ކަރެކްޝަނާ ހަވާލުކުރުމަށް ކުރެވުނީ ކޮން މަސައްކަތެއްތޯ، އަދި އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެން ކުރީ ކޮން މަސައްކަތެއްތޯ ސުވާލުކޮށްފަ. އެ ސުވާލަށް ޖަވާބު ދެއްވަމުން ސީޕީ ހަމީދު ވަނީ އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެގެން އަލީ ވަހީދު ހޯދުމަށް އެ އިދާރާއިން އެއްވެސް މަސައްކަތެއް ކުރަމުން ނުދާކަމަށް އެއްބަސްވެފަ. ސީޕީ ހަމީދު ވިދާޅުވީ، ކޯޓުން އެ އަމުރެއް ނެރޭ ހިސާބުން ފެށިގެން އެ މަސައްކަތް ހިނގާނެ ކަމަށާ، އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރުމުގެ މަސައްކަތްވެސް ކުރަންޖެހޭ ކަމަށް. އަދި ދައުވާގެ ގޮތުން ހައްޔަރުކޮށްގެން ކޯޓަށް ހާޒިރުކުރަން އަމުރުކޮށްފިނަމަ، އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެވިދާނެ ކަމަށްވެސް ސީޕީ ހަމީދު އެއްބަސްވެވަޑައިގެންނެވި. ނަމަވެސް މިހާތަނަށް އެފަދަ ނޯޓިސްއެއް ނެރެފަ ނުވާނެ ކަމަށް ސީޕީ ހަމީދު ވިދާޅުވި. އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށް ބާއްވަމުންދާ މައްސަލާގެ އަޑުއެހުމުގަ ބައިވެރިވުމަށް އޮގަސްޓު 2 ވަނަ ދުވަހު ރާއްޖެ އައުމަށް އަލީ ވަހީދަށް ވަނީ މިދިޔަ ޖުލައި މަހުގެ 15 ވަނަ ދުވަހު ސުޕްރީމް ކޯޓުން ޗިޓު ފޮނުވާފަ. ނަމަވެސް އެ ދުވަހުގެ އަޑުއެހުމަށް އޭނާ ރާއްޖެ އައިސްފައެއް ނުވޭ. އެ އަޑުއެހުން ފަހުން އޮގަސްޓު މަހުގެ 11 ވީ އަންގާރަ ދުވަހަށް އޮތީ ލަސްކޮށްފަ. އެހެންނަމަވެސް ކޯޓުގެ އަމުރަށް ގޮންޖަހާ އަމުރު ބޮލާލާ ޖެހުމަށްފަހު އަލީ ވަހީދު އެ ދުވަހުގެ އަޑުއެހުމަށްވެސް ރާއްޖެ ވަޑައިގެންފައެއް ނުވޭ. ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނުގަ ޗިޓު ރައްދުވުމަށްފަހު އޭގަ ބަޔާންކޮށްފަވާ ގޮތަށް ކޯޓަށް ހާޒިރު ނުވެއްޖެނަމަ، އެމީހަކާމެދު ފިޔަވަޅު އެޅުމުގެ ބާރު ކޯޓަށް ލިބޭ. އަދި ޗިޓު ރައްދުވީ ދައުވާ ލިބޭ މީހާނަމަ އޭނާ ބަންދުގަ ބަހައްޓައިގެން ވެސް ކޯޓަށް ހާޒިރުކުރުމުގެ ބާރު ކޯޓަށް އޮވޭ. އޭނާގެ މައްޗަށް އަޅާ ފިޔަވަޅެއްގެ ގޮތުން ސުޕްރީމް ކޯޓުން އެ ދުވަހު ނިންމާފައިވަނީ 2 މަހާ 12 ދުވަހަށް އޭނާ ޖަލަށް ލުމަށާ، ޝަރީއަތާ ގުޅިގެން ސުޕްރީމް ކޯޓަށް ހުށަހެޅި މައްސަލަ އެ ކޯޓުގަ ކުރިއަށް ގެންދިޔުމަށް. އަދި އެ ހުކުމް ތަންފީޒު ކުރުމަށް ދައުލަތުގެ މައްޗަށް ވަނީ އަމުރުކޮށްފަ. ޖިންސީ ފުރައްސާރައިގެ އެތައް ތުހުމަތުތަކެއްކޮށް ދައުވާ އުފުލާފަވަނިކޮށް، ބޭސްފަރުވާއެއް ކަމަށް ބުނެ އަލީ ވަހީދު ރާއްޖޭން ބޭރަށް ދިޔުމަށްފަހު، ކަނޑައެޅިފަވާ 4 މަސް ދުވަހުގެ ތެރޭގަވެސް ރާއްޖެ އައިސްފައެއް ނުވޭ. އަލުން ސުޕްރީމް ކޯޓުން ދެ ފަހަރެއްގެ މަތިން އަޑުއެހުމުގަ ބައިވެރިވުމަށް ރާއްޖެ އައުމަށް އަންގާ ޗިޓު ފޮނުވުމުންވެސް އަލީ ވަހީދު ކޯޓުގެ އަމުރު ބޮލާލާ ޖެހިއިރު، ޕީޖީ އޮފީހުގެ ޕަބްލިކް ޕްރޮސިކިއުޓާ އަޙްމަދު ޝަފީއު ސީއެންއެމްއަށް މީގެ ކުރިން ވިދާޅުވީ، އަލީ ވަހީދުގެ މައްސަލާގަ ޕީޖީން ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރަމުންދާކަމަށާ، ބާކީ ނިންމުންތައް ބިނާވަނީ ކޯޓުގެ އަމުރުތަކަށް ކަމަށް. އެހެންނަމަވެސް އަލީ ވަހީދުގެ މައްސަލާގަ އަދިވެސް އުއްމީދު ކަނޑާ ނުލާކަމަށާ، އަލީ ވަހީދު ރާއްޖެ ގެނެވޭނެ ކަމަށް އުއްމީދު ކުރާކަމަށް. އޭނާ ޕާސްޕޯޓު ދޫކޮށްލާފަވަނީސް ގަވާއިދާ ހިލާފަށް ކަމަށް ވާތީ އެ މައްސަލަ ޕީޖީ އޮފީހުން ދެ ފަހަރެއްގެ މަތިން ކޯޓުގަ އިސްތިއުނާފުވެސް ކުރި. އެހެންނަމަވެސް ކޯޓުން ނިންމާފަވަނީ ޕާސްޕޯޓު ނުހިފެހެއްޓޭނެ ކަމަށް. ވާގޮތަށް ހަދާ ޖަލު އަންނަ ޑިސެމްބަރ މަސް ނިމުމުގެ ކުރިން ނިމޭނެ ކަމަށް ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲ ވިދާޅުވެއްޖެ. ހޯމް މިނިސްޓްރީން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަ ދައްކަމުން މިނިސްޓަރ އިމްރާން ވިދާޅުވީ، ޖުވެނަލް ޖަސްޓިސްގެ ދާއިރާއިން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން އެންމެ ބޮޑު ގޮންޖެހުމެއް އޮތީ ޖަލުތަކުގަ ކުޑަކުދިން ބަންދުކޮށްގެން މަރުކަޒު ކުރެވިގެން ގެންގުޅުމުގެ ނިޒާމަށް ގެނެވުނު ބޮޑު ބަދަލު ކަމަށް. މަރުކަޒުކޮށްގެން އެފަދަ ކުދިން ގެންގުޅުމަކީ އެންމެ ރަނގަޅު ހައްލުކަން ފާހަގަކުރަމުން މިނިސްޓަރ ވިދާޅުވީ، ކުޑަކުދިން މަރުކަޒުކޮށްގެން ގެންގުޅޭ ޖަލު އަންނަ ޑިސެމްބަރ މަސް ނިމުމުގެ ކުރިން ނިމި، އެތަނުގަ ކުޑަކުދިން ބޭތިއްބޭނެ އިންތިޒާމް ހަމަޖެހިގެންދާނެ ކަމަށް. ކުޑަކުދިން ބަންދުކުރަން އެކަށީގެންވާ ޖަލެއް ނެތްކަމަށް ބުނެ މަރުގެ ދައުވާކޮށްފަވާ ކުޑަކުދިންވެސް ޖުވެނަލް ކޯޓުން ދަނީ ގޭ ބަންދަށް ބަދަލުކުރަމުން. ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން ބުނީ އެކުދިން ގޭ ބަންދަށް ބަދަލުކުރަން ޖުވެނަލް ކޯޓުން އަމުރުކުރަމުންދަނީ، ކުޑަކުދިން ބައިތިއްބަން އެކަށީގެންވާ ޖަލެއް މިވަގުތު ނެތްކަމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަން، އެޗްއާރްސީއެމުން ދާދިފަހުން ނެރުނު ރިޕޯޓެއްގަ ބުނެފަވާތީ އެކަމަށް ރިއާޔަތްކުރުމަށްފަހު ކަމަށް. ކޯޓުން ބުނާގޮތުން ކުޑަކުދިން ބައިތިއްބަން އެކަށީގެންވާ ޖަލެއް ނެތްކަމަށް ބުނެ އެފަދަ ޖަލެއް ގާއިމްކުރުމަށް އެޗްއާރްސީއެމުން ދިން މުއްދަތުގަ އެކަން ނުކުރެވޭނެކަމަށް ކަރެކްޝަންސްއިން ކޯޓަށް ވަނީ އަންގާފަ. އެހެންކަމުން އެކަށީގެންވާ ޖަލެއް ގާއިމްކުރެވޭނެ މުއްދަތެއް އަންގައިދޭން ހޯމް މިނިސްޓްރީގަ މިހާރު އެދިފަވާނެކަމަށް ޕީޖީ އޮފީހުން ވަނީ މީގެ ކުރިން ބުނެފަ. އެކަށީގެންވާ ޖަލެއް ނެތްކަމަށް ބުނެ ގާފަލިފު މާމެންދޫގަ މިދިޔަ މާޗް މަހުގެ 8 ވަނަ ދުވަހުގެ ރޭ މަރާލި އުމުރުން 17 އަހަރުގެ އަޙްމަދު އަދުއްޔުގެ މަރުގެ ދައުވާ ލިބޭ ކުޑަކުއްޖާވެސް ވަނީ މިމަހުގެ 2 ވަނަ ދުވަހު ގެޔަށް ބަދަލުކުރަން އަމުރުކޮށްފަ. އަދި ރަހީނު ކުރުމަށްފަހު މަރާލާ ފޮއްޓަކަށްލާ އެއްލާލާފައިވާ ފެނުނު އުމުރުން 13 އަހަރުގެ ކުއްޖާގެ މައްސަލާގަ ހައްޔަރުކޮށް ދައުވާ އުފުލާފައިވާ 17 އަހަރުގެ ކުއްޖާވެސް ވަނީ ގޭ ބަންދަށް ދޫކޮށްފަ. ހުރެ ޖަލުގެ އެނެކްސް އެކެއްގެ ގޮތުގަ ބޭނުންކުރަމުން އައި ބަޔަކީ ޖަލެއް ގޮތުގަ މީހުން ބޭތިއްބުމަށް އެކަށީގެންވާ ތަނެއް ކަމުގަ ނުވާތީ އެތަން މިހާރު ވަނީ އަޕްގްރޭޑް ކުރެވި 50 މީހުން ބަންދުގަ ގެންގުޅެވޭ ގޮތަށް ހަދާފަ ކަމަށް މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސުން ބުނެފި. މިއަދު ކުރިއަށް ގެންދިޔަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ކޮމިޝަނަރ އޮފް ޕްރިޒަންސް އަޙްމަދު މުޙައްމަދުފުޅު ވިދާޅުވީ، ރާއްޖޭގެ ޖަލުތަކަށް ދިމާވެފައިވާ އެންމެ ބޮޑު މައްސަލައަކީ ޖާގައިގެ މައްސަލަ ކަމަށް. އޭނާ ވިދާޅުވީ، މާލޭގަ ހަދާފައިވާ 50 މީހުންގެ ޖާގައިގަ މިހާރު މީހުން ބަންދު ކުރަމުންދާ ކަމަށް. ޖަލަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ 250 ޖާގަ ވޭތުވެދިޔަ 3 އަހަރު ދުވަހުގެ ތެރޭގަ އިތުރު ކުރެވިފައިވާ ކަމަށްވެސް އަޙްމަދު މުޙައްމަދު ވިދާޅުވި. އިމިގްރޭޝަން ގާނޫނާ ޚިލާފުވެގެން ހުޅުމާލޭގަ މީހުން ބަންދުކުރުމުގަ ކުރިން ބޭނުންކުރެވުނީ އެންމެ ގޮޅިއެއް ކަމަށް އަޙްމަދު މުޙައްމަދު ވިދާޅުވި. އެހެންނަމަވެސް، މިހާރު އިމިގްރޭޝަން ޑިޓެންޝަން ސެންޓަރުގަ 100 މީހުންގެ ޖާގަ އެބަހުރިކަމަށް ވިދާޅުވި. އަދި އެ ގޮޅިތަކުގަ އިންސާނީ ކަރާމާތް ނުގެއްލޭ ގޮތަށް މިހާރު ބޭނުންކުރަން ފަށާފަވާކަމަށްވެސް ވިދާޅުވި. މީގެ އިތުރުން މާފަރީ ޖަލުގަ ސްޕެޝަލް މެނޭޖްމަންޓް ޔުނިޓެއް ހަދާ 100 މީހުންގެ ޖާގަ އިތުރު ކުރެވިފަވާކަމަށްވެސް ވިދާޅުވި. ޕްރިޒަންސްއިން ބުނީ، މިއަންނަ ޑިސެމްބަރ މަހުގެ ނިޔަލަށް ކުޑަކުދިން ބައިތިއްބާ ހިންމަފުށީ ޖަލުގަ އިތުރު 16 ކުދިން ބެލެހެއްޓޭނެ އިންތިޒާމު ހަމަޖެހިގެންދާނެ ކަމަށް. ކޯޓު ހުކުމާ އެއްގޮތަށް ސަރުކާރުން ދިން ފްލެޓްތަކުގެ އަގު ހެޔޮ ނުކުރުމުގެ ސަބަބުން ސީ ލައިފް މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު މޫސާ މުޙައްމަދު އައްމަޓީއަށް ފައިސާ ދެއްކި މީހުން މުޒާހަރާއަށް ނުކުމެއްޖެ. އައްމަޓީއަށް ފައިސާ ދެއްކި 203 މީހުންގެ ތެރެއިން ސީއެންއެމްއަށް ވާހަކަ ދެއްކި އަލީ ރަޝީދު ބުނީ، ކޯޓުން ނިންމާފަވަނީ އައްމަޓީއަށް ދައްކާފަވާ އަދަދަށްވުރެން ބޮޑު ނުވާނެ އުސޫލަކުން ފްލެޓްތައް ދޭންވާނެ ކަމަށް. އެހެން ނަމަވެސް، މިހާރު ދީފަވާ ފްލެޓްތަކުގެ ތެރެއިން އެންމެ ކުޑަ ކުލީގަ ލިބޭ ތަނަކަށްވެސް ޖުމްލަ 4.5 މިލިއަން ރުފިޔާ ދައްކަން ޖެހޭ ކަމަށް އަލީ ރަޝީދު ވިދާޅުވި. އޭނާ ބުނީ، އެ މައްސަލާގަ ރައީސަށް ސިޓީ ފޮނުވައިގެން އުޅޭތާ 6 މަސް ދުވަސް ވެއްޖެ ކަމަށާ، އަދިވެސް އެ އޮފީހުން ޖަވާބު ލިބިފާ ނުވާ ކަމަށް. އެހެން ނަމަވެސް، މިއަދު އެ މައްސަލާގަ އޭނާޔަށް ރައީސް އޮފީހުން ޖަވާބު ދީފާވާ ކަމަށާ، އެގޮތުން ރައީސް އެކަމުގަ ބައްލަވަންޖެހޭ ކަންކަން އިދާރާތަކުން ބެއްލުމަށްފަހު ކުރެވެން ހުރީ ކޮން ކަމެއްތޯ ބެއްލުމަށްފަހު، ފްލެޓް ވެރިންނާއެކު ބައްދަލު ކުރައްވާނެ ކަމަށްވެސް ޖަވާބު ދެއްވާފަވާ ކަމަށް. މި 203 މީހުންނާއެކު ސީ ލައިފުން އެއްބަސްވީ 2017 ވަނަ އަހަރުގެ މާޗް މަހު ގެތައް ނިންމާ ގޮތަށް. އެހެން ނަމަވެސް، މިއަދާ ހަމަޔަށްވެސް ވަންނާނެ ތަނެއް ނުލިބި ގިނަ ދުވަސްތަކެއް ވުމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެފަވާ ކަމަށްވެސް އަލީ ރަޝީދު ބުނެފަވޭ. މިދިޔަ ހަފްތާގެ ބުދަ ދުވަހު ސިޒޭރިއަން ހަދާ ލޭމަނާ ނުވެގެން މަރުވި މީހާގެ ތުއްތު ދަރިފުޅުގެ ހާލު ސީރިއަސްވެ މާލެ ގެނެސްފި. އާއިލާގެ ފަރާތުން ސީއެންއެމްއަށް ވާހަކަ ދެއްކި މީހަކު ބުނީ ތުއްތު ކުއްޖާގެ ހާލު ސީރިއަސް ވެގެން މިއަދު މެންދުރު ކައްދޫއިން މާލެ ގެނެސްފަވާ ކަމަށް. ތުއްތު ކުއްޖާ ނޭވާލުމަށް އުނދަގޫވެ ހާލު ސީރިއަސްވެ ބައެއް މައްސަލަތައް ހުރިކަން އާއިލާގެ ފަރާތުން މައުލޫމާތު ދިން މީހާ ބުނެފަވޭ. ލާމުގަމުގަ ހުންނަ ރީޖަނަލް ހޮސްޕިޓަލުން ފޯނަށް ޖަވާބު ނުދެއްވާތީ ހޮސްޕިޓަލުގެ ބަހެއް ވަނީ ލިބޭ ގޮތް ނުވެފަ. ގަމު ހޮސްޕިޓަލުގެ ޑެޕިއުޓީ ސީއީއޯ މުހައްމަދު ޝިޔާމް ސީއެންއެމްއަށް ކުރިން ވިދާޅުވީ، އެ ހޮސްޕިޓަލުން ސިޒޭރިއަން ހެދި އަންހެނަކު މަރުވެފަވާ ކަމަށް. މަރުވެފަ ވަނީ ލާމު ހިތަދޫ އުމުރުން 41 އަހަރުގެ މީހެއްކަމަށް. އެއީ އެރަށު ގަމު ހޮސްޕިޓަލަށް ގެންދިޔަ މީހެއް. ޝިޔާމް ވިދާޅުވީ، އަންހެން މީހާ ހިތަދޫއިން ގަމު ހޮސްޕިޓަލަށް ރިފަރކުރީ ރަހިމުން ލޭ ފައިބާތީ ކަމަށް. އަންހެން މީހާ ގަމު ހޮސްޕިޓަލަށް ގެންދިޔައީ ބުދަ ދުވަހު ހެނދުނު 9 ގަޑި 15 ހާއިރު ކަމަށާ، އޭރު އޭނާގެ ބަނޑަށް 36 ހަފްތާ ވެފަވާ ކަމަށް ޝިޔާމް ވިދާޅުވި. ޝިޔާމް ވިދާޅުވީ، ޑޮކްޓަރަށް ދައްކާފަނީ އެންމެ ފަހަރަކު ކަމަށާ، ބަނޑަށް 25 ވަނަ ހަފްތާގަ ސްކޭނެއް ހަދާފަވާ ކަމަށާ، އަދި އޭގެ ފަހުން އެއްވެސް ވަރަކަށް ޑޮކްޓަރަށް ދައްކާފަ ނެތްކަމަށް. ޝިޔާމް ވިދާޅުވީ، ސިޒޭރިއަން ހަދަން ޖެހުނީ ދަރިފުޅުގެ ވިންދު ދަށްކަމަށް ހިތުގެ ޓެސްޓުތަކުން ދެއްކުމުން ކަމަށް. އަދި އޭރުވެސް ލޭ މަނާ ނުވާ ކަމަށާ، ރަހިމުން ވެސް، މާފްކުރައްވާ. އަދި އޭރުވެސް ލޭ މަނާ ނުވާ ކަމަށާ، ރަހިމުން މަސް ނެއްޓެން ފަށާފަވާ ކަމަށް. އޭނާ ވިދާޅުވީ، ސިޒޭރިއަންގެ ތެރޭވެސް ލޭ މަނާ ނުވެގެން ރަހިމު އެއްކޮށް ނެގީ ކަމަށް. އޭނާ ވިދާޅުވީ، އަންހެން މީހާޔަށް ބުދަދުވަހުގެ ރޭ ވިންދު ދަށްވެ އޮކްސިޖަން ލެވެލް ވެސް ދަށްވުމުން 7 ގަޑި 45ކުން ފެށިގެން އައިސީޔޫގަ ފަރުވާ ދޭން ފެށި ކަމަށް. ނަމަވެސް އަންހެން މީހާ ބުދަދުވަހުގެ ރޭ 11 ގަޑި 44 ހާއިރު ވަނީ މަރުވެފަ ކަމަށް. ޝިޔާމް ވިދާޅުވި ގޮތުގަ އަންހެން މީހާ މަރުވީ ހިތް ހުއްޓިގެން. ކުރިއަށް އަދި ފާހަގަކޮށްލެވޭ މުހިންމު ޚަބަރުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިޔޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިޔޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާގް ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯން އެމްއެފުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރު ފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ތަފްސީލް ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ތަފްސީލަށް މި ބަލާލަނީ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ނޫނު ވެލިދޫ ކައުންސިލާ ބައްދަލުކުރެއްވި ޚަބަރުގެ ތަފްސީލަށް. އާދިއްތަ ދުވަހު މެންދުރުފަހު ރައީސް އޮފީހުގަ ބޭއްވި ބައްދަލުވުމުގަ ކައުންސިލަރުން ރަށުގެ ތަރައްގީއާ ގުޅުންހުރި އެކި ކަންކަމާ ބެހޭގޮތުން ފުޅާ ދާއިރާގަ މަޝްވަރާކޮށްފައިވާކަމަށް ރައީސް އޮފީހުން މައުލޫމާތުދޭ. ކައުންސިލުން ވަނީ މި ބައްދަލުކުރެވުމުގަ ރަށުގެ ތަރައްގީއަށް މިވަގުތަށް އެންމެ މުހިއްމު ކަންކަމާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ރައީސާ ހިއްސާކުރައްވާފަ. އެގޮތުން ކައުންސިލަރުން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ ސިއްހީ ޚިދުމަތް އިތުރަށް ތަރައްގީ ކުރުމަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކާ، ބަނދަރު ހަލާކުވުމާ، ރަށް ގިރުމުގެ ސަބަބުން ކުރިމަތިވާ ދަތިތަކާ، ދިރިއުޅުމަށާ އެހެނިހެން ބޭނުންތަކަށް ވެސް ބިން ދޫކުރުމުގަ ހުރި ދަތިކަމުގެ އިތުރުން ސްކޫލަށް އިތުރު ކުރެވޭ ކްލާސްތަކުގެ މަސައްކަތްތަކާ ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް ހިމެނޭ ކަމަށް ރައީސް އޮފީހުން ބުނެފައިވޭ. މި ބައްދަލުކުރުމުގަ ރައީސް ވަނީ ކައުންސިލަރުން ފާހަގަކުރެއްވި ކަންކަމުގެ އެންމެ ފަހުގެ މައުލޫމާތު ވެސް ހިއްސާކުރައްވާފަ. އަދި ކައުންސިލަރުން ކަންބޮޑުވުން ފާޅުކުރެއްވި ކަންކަމުގަ ސަރުކާރުގެ އިދާރާތަކާ ކުންފުނިތަކުގެ ތެރެއިން ހައްލު ހޯދާ ދެވެންހުރި ކަންކަމުގަ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ވެސް ރައީސް ކައުންސިލަށް ދެއްވާފައިވާކަމަށް ރައީސް އޮފީހުން ބުނޭ. މި ބައްދަލުކުރެވުމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ވެލިދޫ ދާއިރާގެ މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީގު ވެސް ވަނީ ބައިވެރިވެވަޑައިގެންފަ. ދީނީ އިލްމާ ގުރުއާނުގެ އިލްމު ރާއްޖޭގަ މިހާރަށްވުރެން ބޮޑަށް ފެތުރުމަށް މި ސަރުކާރުން އިސްކަން ދޭނެ ކަމަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވިދާޅުވެއްޖެ. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ދަސްވެނިވުމުގެ ހަފްލާގަ ބައިވެރިވެވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަ ރައީސް ވިދާޅުވީ، ޖަޒީރާ ތަރައްގީގެ އެންމެ މައިތަނބަކީ ރާއްޖޭގަ މިހާރަށްވުރެ ބޮޑަށް ދީނީ އިލްމު އުނގަންނައިދީ ފެތުރުން ކަމަށާ، މިގޮތުން މިހާރުވެސް އިތުރު ކަންތައްތަކެއް ސަރުކާރުން ކުރަމުން އެބަ ގެންދަވާ ކަމުގަ. މިއަންނަ އަހަރު ފެށިގެން އަންނައިރުގަ ހާފިޒުކަން ކިޔަވަން ބޭނުންވާ ދަރިވަރުންގެ ތެރެއިން އަމިއްލަ ރަށުން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ކޯސް ފުރިހަމަކުރުމަށް ބޭނުންވާ އެމީހުންގެ ދިރިއުޅުމުގެ ހަރަދުތައް އިރާދަކުރެއްވިޔާ ސަރުކާރުން ހަމަޖައްސާދޭނެ ކަމަށް ވެސް ރައީސް ވިދާޅުވި. ރައީސްގެ ވާހަކަފުޅުގަ ތަޖްވީދު މަގުން ގުރުއާން ކިޔަވަން ދަސްކޮށް، ގުރުއާން ހިތުދަސްކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް ކަމުގަ ވިދާޅުވި. ރީތި ރާގުތަކަށް ގުރުއާން ކިޔެވުމަކީ އޭގެ ސަބަބުން އަޑުއަހާ މީހުންގެ ހިތްތަކަށް ފިނިކަން ގެނެސްދޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރައްވާ ގިނަ ގިނައިން ކީރިތި ގުރުއާން ކިޔެވުމަށް ހިތްވަރު ދެއްވި. އަދި ހަމައެއާއެކު ކީރިތި ގުރުއާނުން ހިފޭނެ ގިނަގުނަ ބޭނުންތައް ހުރިކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. ރައީސްގެ ވާހަކަފުޅު ކުރިއަށް ގެންދަވަމުން ކީރިތި ގުރުއާނުން އިތުރު ބޭނުންތައް ހިފޭނީ އަމަލީ ދިރިއުޅުމުގަ ކީރިތި ގުރުއާން ތަންފީޒު ކުރަން ދަސްކޮށްގެން ކަމަށާ، ކީރިތި ގުރުއާނުގެ އަހުލާގު އުނގެނި ދަސްކުރުމުން ކަމުގަ ވިދާޅުވި. ރައީސްގެ ވާހަކަފުޅުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލަތައް ކީރިތި ގުރުއާނުގެ އަހުލާގުން ހައްލު ލިބެން އެބަހުރި ކަމުގަ ވިދާޅުވި. އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލަތަކަށް ކީރިތި ޤުރުއާނުގެ އަޚްލާގުން ހައްލު ލިބެން އެބަހުރި. އަޅުގަނޑުމެންގެ ތެރެއިން މަދު ބަޔަކު ގެންގުޅޭ ހަރުކަށި ފިކުރަކީ އިސްލާމީ ތަރުބަވީ އަޚްލާގު ދަންނަ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުން ފެންނަން އޮތީ އިޖުތިމާޢީ އަދާލަތާ ހަމަހަމަކަމާ މެދުމިނުގެ އެންމެ މަތިވެރި އުސޫލުތައް. ބައިބައިވުމާ ވަކިވަކިވުމެއް ނޫން. އިސްލާމީ އަޚްލާގު ދަޢުވަތު ދެނީ އޯގާތެރިކަމާ ލޯތްބާއެކު އެކުވެރިވެ އެއްބައެއްގެ ގޮތުގަ އުޅުމަށް. ރޭގެ ހަފްލާގަ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ދަސްވެނިވި ދަރިވަރުންނަށް މަރުހަބާ ދަންނަވަމުން ރައީސް ވަނީ ކީރިތި ޤުރުއާންގެ އިލްމު ފެތުރުމުގަ ދެމިތިއްބެވުމަށް އިލްތިމާސް ކުރައްވާފަ. މި ހަފްލާގަ ދައުލަތުގެ ވަޒީރުންނާ ސަރުކާރުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގަންނަވާފަވޭ. 5 އަހަރުގެ ކުއްޖަކަށް ޖިންސީ ގޯނާކޮށްގެން ހުށަހަޅާފައިވާ މައްސަލައެއް ފުލުހުން ތަހުގީގު ކުރަން ފަށައިފި. މިކަމާ ގުޅިގެން ފުލުހުން ސީއެންއެމްއަށް ބުނީ އެ މައްސަލަ ހުށަހަޅާފައިވަނީ ކާފު އަލިފް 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 ދާލު ވާވުގަ ހިމެނޭ ރަށަކުން މިދިޔަ ބުރާސްފަތި ދުވަހުގެ ދަންވަރު 12 ގަޑި 50 ހާއިރު ކަމަށް. އަދި އިތުރު ތަފްސީލެއް މި މައްސަލާގަ ފުލުހުން ހާމަކޮށްފައެއް ނުވޭ. އެ މައްސަލަ ފުލުހުން ތަހުގީގު ކުރަމުން އަންނަ ކަމަށް ބުނި ނަމަވެސް، އެ މައްސަލާގަ އަދިވެސް މީހަކު ފުލުހުން ހައްޔަރުކޮށްފައެއް ވެސް ނުވޭ. ކުޑަކުދިންނާ ގުޅޭ މައްސަލަތަކުގަ ކުއްޖާގެ ރައްކާތެރިކަމަށްޓަކާ ކުއްޖާގެ ރަށާ އެ ކުއްޖާގެ މައުލޫމާތު ހާމައެއް ނުކުރޭ. އަމިއްލަ ރަށުން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ކޯސް ފުރިހަމަކުރުމަށް ބޭނުންވާ އެމީހުންގެ ދިރިއުޅުމުގެ ހަރަދުތައް ސަރުކާރުން ހަމަޖައްސާދޭނެ ކަމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވެއްޖެ. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ދަސްވެނިވުމުގެ ހަފްލާގަ ބައިވެރިވެވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަ ރައީސް ވިދާޅުވީ، ޖަޒީރާ ތަރައްޤީގެ އެންމެ މައި ތަނބަކީ ރާއްޖޭގަ މިހާރަށްވުރެ ބޮޑަށް ދީނީ ޢިލްމު އުނގަންނައިދީ ފެތުރުން ކަމަށާ، މިގޮތުން މިހާރުވެސް އިތުރު ކަންތައްތަކެއް ސަރުކާރުން ކުރަމުން އެބަ ގެންދަވާކަމަށް. މިއަންނަ އަހަރު ފެށިގެން އަންނައިރު، ހާފިޒްކަން ކިޔަވަން ބޭނުންވާ ދަރިވަރުންގެ ތެރެއިން އަމިއްލަ ރަށުން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ކޯސް ފުރިހަމަކުރުމަށް ބޭނުންވާ އެމީހުންގެ ދިރިއުޅުމުގެ ޚަރަދުތައް ސަރުކާރުން ހަމަޖައްސާދޭނެ ކަމަށްވެސް ރައީސް ވިދާޅުވި. ރައީސްގެ ވާހަކަފުޅުގަ ތަޖުވީދު މަގުން ޤުރުއާން ކިޔަވަން ދަސްކޮށް، ޤުރުއާން ހިތުދަސްކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއްކަމުގަ ވިދާޅުވި. ރީތި ރާގުތަކަށް ޤުރުއާން ކިޔުމަކީ އޭގެ ސަބަބުން އަޑުއަހާ މީހުންގެ ހިތްތަކަށް ފިނިކަން ގެނެސްދޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރައްވާ، ގިނަގިނައިން ކީރިތި ޤުރުއާން ކިޔެވުމަށް ހިތްވަރު ދެއްވި. ހަމައެއާއެކު ކީރިތި ޤުރުއާނުން ހިފޭނެ ގިނަ ގުނަ ބޭނުންތައް ހުރިކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. ރައީސްގެ ވާހަކަފުޅު ކުރިއަށް ގެންދަވަމުން ކީރިތި ޤުރުއާނުން އިތުރު ބޭނުންތައް ހިފޭނީ، ޢަމަލީ ދިރިއުޅުމުގަ ކީރިތި ޤުރުއާން ތަންފީޒު ކުރަން ދަސްކޮށްގެން ކަމަށާ، ކީރިތި ޤުރުއާނުގެ އަޚްލާޤުން އުނގެނި ދަސްކުރުމުން ކަމަށް ވިދާޅުވި. ރައީސްގެ ވާހަކަފުޅުގަ މުޖްތަމަޢު ތެރޭގަ ހުރި މައްސަލަތަކަށް ކީރިތި ޤުރުއާނުގެ އަޚްލާޤުން ހައްލު ލިބެން އެބަހުރި ކަމަށް ވިދާޅުވި. އަދި މަދު ބަޔަކު ގެންގުޅޭ ހަރުކަށި ފިކުރުތަކަކީ އިސްލާމީ ތަރުބަވީ އަޚްލާޤު ދަންނަ އެއްޗެއް ނޫން ކަމަށް ރައީސް ސޯލިހް ވިދާޅުވި. ރައީސްގެ ވާހަކަފުޅުގަ އިތުރަށް ވިދާޅުވީ، އިސްލާމް ދީނުން ފެންނަން އޮތީ އިޖްތިމާޢީ ޢަދާލަތާ ހަމަހަމަކަމާ މެދުމިނުގެ އެންމެ މަތިވެރި އުސޫލުތައް ކަމަށާ، ބައިބައިވުމާ ވަކިވަކިވުން ނޫން ކަމަށް. އެ ހަފްލާގަ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ދަސްވެނިވި ދަރިވަރުންނަށް މަރްޙަބާ ދަންނަވަމުން ރައީސް ވަނީ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމުގަ ދެމި ތިއްބެވުމަށް އިލްތިމާސް ކުރައްވާފަ. މި ހަފްލާގަ ދައުލަތުގެ ވަޒީރުންނާ ސަރުކާރުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގެންފަވޭ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކާއެކު އިޝްތިހާރުގެ ކުޑަވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ފެނަކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ރިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ރިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑެއިޒީ. ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ތަފްސީލަށް ބަލާލާއިރު، އަހަރެއްގެ މައްޗަށް 6 މަސް ދުވަހަށްވުރެން ބިޒްނަސް ވިސާގެ މުއްދަތު އިތުރު ނުކުރެވޭ ގޮތަށް ބިޒްނަސް ވިސާ ގަވާއިދު އިސްލާހުކޮށްފި. މީގެ ކުރިން ބިޒްނަސް ވިސާގެ ގަވާއިދުގަ އޮންނަ ގޮތުން އަހަރެއްގެ ތެރޭގަ ވިސާގެ މުއްދަތު އިތުރުކުރަން އަދި ވިސާ ދޫކުރާނީ ވެސް 30 ދުވަހާ 90 ދުވަހުގެ މުއްދަތަކަށް. މިހާރު އިސްލާހުކުރި ގަވާއިދުގަ ވާގޮތުން ބިޒްނަސް ވިސާ ދޫކުރެވޭނީ އެ ވިސާއަށް އެދި ހުށަހަޅާ ފަރާތަކަށް މީލާދީ ކޮންމެ އަހަރެއްގަ 180 ދުވަހަށްވުރެ އިތުރު ނުވާ ގޮތުގެ މަތިން ފަހަރަކު 30 ދުވަހާ 90 ދުވަހާ ދެމެދުގެ މުއްދަތަކަށް. އަދި އެގޮތަށް މުއްދަތު އިތުރުކޮށްދެވޭނީ މުއްދަތު އިތުރުކޮށްދިނުމަށް އެދި ހުށަހެޅި ސަބަބަށް ރިއާޔަތްކޮށް، ވިސާ އިތުރުކޮށްދިނުމަށް ފެނިއްޖެ ހިނދެއްގަ ބިޒްނަސް ވިސާގެ މުއްދަތު ހަމަވާ ތާރީހުން ފެށިގެން މީލާދީ އަހަރެއްގެ ތެރޭގަ 6 މަސް ދުވަހަށްވުރެ އިތުރު ނުވާނެ ގޮތުގެ މަތިން ފަހަރަކު 30 ދުވަހާ 90 ދުވަހާ ދެމެދުގެ މުއްދަތަކަށް. އަދި ބިޒްނަސް ވިސާގެ ހުއްދަ ދޫކުރާތާ 3 މަސް ދުވަހުގެ ތެރޭގަ އެ ހުއްދައިގެ ދަށުން ރާއްޖެއަށް އެމީހަކު އެތެރެވެފާ ނުވާނަމަ އެ ހުއްދަ ބާތިލުވާނެ. އިސްލާހުކުރި ގަވާއިދުގައިވާ ގޮތުން ބިޒްނަސް ވިސާއަށް މީގެ ފަހުން އެދެވޭނީ ހަމައެކަނި ބިޒްނަސް ޕޯޓަލް މެދުވެރިކޮށް. އަދި ބިޒްނަސް ވިސާއަށް އެދޭ ބިދޭސީ ފަރާތްތަކުން ލިޔެކިޔުންތައް ބިޒްނަސް ޕޯޓަލް މެދުވެރިކޮށް ހުށަހަޅަން ވާނެ. އޭގެ ތެރޭގަ ދިވެހިރާއްޖޭގަ އިންޝުއަރެންސްގެ ހިދުމަތް ދިނުމަށް ލައިސަންސް ދީފާވާ ފަރާތްތަކުން ނުވަތަ ދިވެހިރާއްޖޭން ބޭރުން ވިޔަސް އެފަދަ ފަރާތަކުން ދޫކޮށްފާވާ ހެލްތް އެންޑް ޓްރެވަލް އިންޝުއަރެންސް ޕޮލިސީގެ ކޮޕީއާ ޝަރުތުތައް ފުރިހަމަ ވާކަމަށް ބަޔާންކޮށް ރާއްޖެ އައުމަށް އެދޭ ފަރާތުން ފުރިހަމަކުރަންޖެހޭ ޑިކްލަރޭޝަން ހިމެނޭ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލުނު މި ޚަބަރާއެކު ސީއެންއެމްގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. އަޅުގަނޑާއެކު ތަފްސީލް ބެއްލުމުގަ ތި ހޭދަކުޅަ ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ރެޔަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.